안녕하세요. 오늘도 루이 애비가 인사드립니다. 루이가 목에 뭔가를 달고 있는데 무슨 일일까요? 세음아, 여기 마침 안경이 있네. 한번 써보자. 오, 잘 어울린다, 세음아. 싫어? 딩동댕. 당연히 다음은 너지, 루이야. 술 취했어요? 루 선생님 술 취했어요? 안경이 왜 그래요? 잘 어울리네, 루이야. 한 번만 더 써보자. 보기엔 귀여운데 루이는 불편하고 귀찮겠죠? 아이 귀여워. 별로 안 좋아하는 것 같으니 다음부터는 안 해야겠네요. 세미도 다시 해볼래? 안경을 할머니처럼 썼네요. 할아버지인가? 그렇게 루이는 한동안 안경을 목에 걸고 다녔고요. 세음이는 안경의 늪에 다시 빠지지 않았다고 합니다. 아마 다음이 세음이네 방문기 마지막일 것 같네요. 다음 영상도 기대해주세요. 끝!